컬러푸드를 한다는 것 내 몸에 항산화물질이 풍부한 파이토케미컬을 채우는 것 본연의 자연상태에서 자연에서 찾은 천연 원료로 우리 몸에 색으로 채워라 라이코펜이 풍부한 레드푸드 염록소가 풍부한 그린푸드 베타카로틴이 풍부한 일로우푸드 안토시아닌이 풍부한 퍼플푸드 천연의 재료들이 함유되어 잘 어우러진 요리와 같은 컬러푸드 멀티비타민 천연색의 컬러푸드 원료와 다양한 부원료들의 함유로 하루 두번 영양밸런스와 건강한 생활을 위해 멀티에너지를 내 몸에 채워주는 에터미 컬러푸드 멀티비타민을 만들었습니다 컬러푸드에 함유된 영양을 그대로 컬러푸드 비타민에 담았다 24가지 컬러푸드 부원료와 13종의 비타민 그리고 10종의 미네랄에 건강한 원료로 만들어낸 컬러푸드 멀티비타민 컬러푸드 멀티비타민